ఉత్తరాంధ్రకు పెను తుఫాన్ ముప్పు తప్పింది. వారం రోజులుగా గడగడలాచిన ఫోని తుఫాన్ తీరాన్ని దాటింది. 22 కిలోమీటర్ల వేగంతో కదులుతోన్న ఈ ప్రచండ తుఫాన్ గోపాలపూర్, చాంద్బాలి వద్ద పూర్తిగా తీరం దాటి కోల్కతా మీదుగా బంగ్లాదేశ్ వైపుగా పయనిస్తోంది. ప్రస్తుతం ఈ తుఫాన్ ప్రభావంతో 200 నుంచి 240 కిలోమీటర్ల వేగంతో గాలులు వీస్తున్నాయి. బంగ్లాదేశ్కి వెళ్లేలోపే తుఫాన్ బలహీనపడనుందని వాతావరణ శాఖ తెలిపింది. బాలాసోర్ వద్ద తుఫాన్ మళ్లీ సముద్రంలోకి వచ్చే అవకాశాలున్నాయని అంచనా వేస్తోంది. लाइव टेलीकास्ट कर दो। ఫోని తుఫాన్ నేపథ్యంలో ఒడిశాలో రైల్ విమాన సర్వీసులు నిలిపివేశారు అధికారులు. కోల్కతా, చెన్నై మార్గంలో ప్రయాణించి 220కి పైగా రైళ్లు రేపటికి రద్దు చేశారు. ఇక భువనేశ్వర్, కోల్కతా విమానాశ్రయాలకు విమానాల రాకపోకలు నిషేధించారు. ముందస్తు జాగ్రత్తలు తీసుకోవాలని తీర ప్రాంత విమానాశ్రయాలకు అధికారులు హెచ్చరికలు పంపారు. ప్రజలను సురక్షిత ప్రాంతాలకు చేర్చేందుకు 3 ప్రత్యేక రైళ్లను కేటాయించింది రైల్వే శాఖ. ప్రధాన స్టేషన్స్లోని స్టాళ్లలో ఆహార పదార్థాలు, నీరు సిద్ధంగా ఉంచినట్లు ప్రకటించింది. మరో 3 రోజుల వరకు సెలవులు పెట్టొద్దని రైల్వే శాఖ ఉద్యోగులకు సూచించింది. తుఫాన్ ప్రభావిత ప్రాంతాల్లో మొత్తం 900 శిబిరాలను ఏర్పాటు చేశారు. ఫోని తుఫాన్ ప్రభావంతో విశాఖ రైల్వే స్టేషన్లో సికింద్రాబాద్ భువనేశ్వర్ ఎక్స్ప్రెస్ నిలిచిపోయింది. వివిధ ప్రాంతాల్లో 34 సహాయక బృందాల్లో తీర ప్రాంత రక్షణ దళం సిద్ధంగా ఉంచింది. శ్రీకాకుళం జిల్లాలో ఫోని తుఫాన్ తీవ్ర ప్రభావం చూపించింది. పెను గాలుల ధాటికి విద్యుత్ స్తంభాలు నేలకూలాయి. జిల్లాలో 60 నుంచి 115 కిలోమీటర్ల వరకు పెనుగాలులు వీస్తున్నాయి. వచ్చే 24 గంటల్లో భారీ నుంచి అతి భారీ వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ అధికారులు వెల్లడించారు. తుఫాన్ ప్రభావంతో విశాఖ, విజయనగరం జిల్లాల్లో ఓ మోస్తరు వర్షాలు పడనున్నాయి. అన్ని పోర్టులలో ప్రమాద హెచ్చరికలు కొనసాగుతున్నాయి. खोलो लाइव टेलीकास्ट कर दो। ఈ తుఫాన్ ప్రభావానికి సంబంధించి మరిన్ని డీటెయిల్స్ శ్రీకాకుళం నుంచి మా ప్రతినిధి నాయుడు అందిస్తారు. నాయుడు, చెప్పండి, ప్రస్తుతం ఎలాంటి పరిస్థితి ఉంది? ఫోని తుఫాను ముప్పు ఉత్తరాంధ్రకి పూర్తిగా తప్పింది. మధ్యాహ్నం సమయంలో ఫోని తుఫాను పూరి దగ్గర తీరం దాటడంతో ఉత్తరాంధ్రకు పూర్తిగా ఈ తుఫాను ముప్పు తగ్గింది. అయితే నిన్నటి నుంచి కూడా తీవ్రమైన హెచ్చరికలు జారీ చేస్తున్న నేపథ్యంలో అధికార యంత్రాంగం అప్రమత్తంగా ఉంది. అలాగే అనేక హెచ్చరికలు కూడా చేసి ప్రతి ఒక్కరు కూడా జాగ్రత్తగా ఉండాలని కూడా ఆదేశాలు జారీ చేసింది. ఈ నేపథ్యంలోని అధికారులతో పాటు ప్రజలు కూడా ఈ తుఫాన్ నేపథ్యంలోనే అనేక జాగ్రత్తలు తీసుకున్నారు. ప్రస్తుతం మనం కవిటి మండలం రామాపురం పరిధిలో ఉన్న కొత్తపాలెం దగ్గర ఉన్న సముద్ర నిన్నటికి ఈ రోజుకి చూస్తే ఇక్కడ సముద్ర తీవ్రత చాలా తగ్గింది. నిన్న పెద్ద ఎత్తున అలలతో ఉవ్వేసి పడిన సముద్రం ఈ రోజు పూర్తిగా సాధారణ స్థాయికి వచ్చింది. తుఫాన్ తీరం దాటడంతో ఇక్కడ సాధారణ పరిస్థితి నెలకొంది. అయితే నిన్న ఎలాంటి పరిస్థితి ఉంది, ఇక్కడ ఈ రోజు ఎలాంటి పరిస్థితి ఉంది అనే విషయాలు మనతో మాట్లాడడానికి ఇక్కడ మనతో కొంతమంది మత్స్యకారులు ఉన్నారు. చెప్పండి, నిన్న ఇక్కడ ఫోని తుఫాన్లో ప్రభుత్వం నుండి పెద్ద ఎత్తున హెచ్చరికలు జారీ చేశారు. ఈ నేపథ్యంలో మీకు ఏమనిపించింది? అంటే సుమారుగా మనకి విద్యుత్ తుఫాన్ కంటే ఎక్కువ నిన్నటికి సముద్రము ఉదెత్తుగా పెరిగిందని, దానివల్ల మరి 4 రోజుల నుంచి మత్స్యకారులకి అధికారులు తుఫాను మన శ్రీకాకుళం జిల్లా కంటే మన ఆంధ్ర రాష్ట్రంలో వైజాగ్ నుంచి శ్రీకాకుళం జిల్లాకే ఉందని చెప్పిన మీద 4 రోజుల నుంచి భయభ్రాంతితోటి మనము ఆస్తి నష్టము రైట్ నాయుడు, థ్యాంక్ యూ. మరి ఆస్తులు